시작과 동시에 이세계 여신을 만나게 된 남주. ごめんなさい。はい。あなた他の人たちの紹介に巻き込まれちゃったみたいなの。 옆 동네 잉여신을 떠올리게 하는 이 녀석. 운 나쁘게 이 세계에 소환되었다는 것이었죠. 이렇게 이세계 전생을 하게 된 남주. 이거 얼굴을 보니 꽤 미남으로 완성했고 스킬창엔 여신의 가호가 적혀 있었죠. 魔法ね。本当に使えるのか試してみようかな。 무려 전속성 마법을 쓸 수 있는 남주. 만물을 판별할 수 있는 감정 스킬은 물론 무한 수납 아이템 박스까지. 그러자 등장한 흉악해 보이는 토끼 마물. 개쫄아서 얼떨결에 내리쳤는데 お、初戦で素人の僕がこれもノルン様の加護。ありがとう。いやそんな細かいとこまで加護してないし、それ偶然。 어쨌든 아이를 구해주며 은인이 된 남주. 마을 사람들과 금세 친해질 수 있었고 잠시 살기로 했지만 ただここには宿がねえんだ。あ、そうなんですか。そう家を建てちまえばいいだろう。 따라서 도와주겠다는 사람들이었지만 그냥 뭐 마법으로 평탄화 진행하더니 하루아침에 집이 완성되었죠. 木工細工、家事、大工のスキルのおかげで家財道具はだいぶ揃ってきたな。 거기다 연금술까지 진행하는 남주. 광석을 분해하여 철개를 뚝딱 만들어냅니다. 食器などの他に工具を作ることができた。 마을에서 대장장이 기술까지 배우며 폭을 넓혔고 이제 뭐 포션까지 제조했으니 色が違う。なんでだろう。水を水魔法で用意したからかな。もっといろんなポーションのレシピも知りたいな。 따라서 직접 약초를 캐던 중 커다란 멧돼지 괴물을 마주쳤으니 これはどう見てもヤバいやつだ。 적당한 무기로 해결될 녀석이 아니었고 마법 공격도 소용이 없었으니 この状況でもう一匹戻ろう。 하지만 오히려 남주를 도와주는 이 녀석. 물론 상대가 되지 않았고 결국 남주가 선택한 최후의 방법은 錬金術。 에드워드 엘릭 뺨치는 훌륭한 연금술. 아주 훌륭히 처치했고 자신을 도와준 거미를 치료해줍니다. テイブって何？そんな目で見つめないで。一緒。 그렇게 카에드라는 이름을 붙여주었고 얼떨결에 사형말을 얻게 되었죠. ヒュージアーマードボアか。大丈夫です。僕がテイムした魔物ですから。虫系統ってのはテイムできないのが常識なのにできちゃってるな。 남주 덕분에 축제를 벌이게 된 마을. 마을 사람들 모두에게 사랑받고 있었죠. いい感じじゃないの、たくみくん。 그리고 다음날 어째 아주 난리를 피워놓은 카에데. だってマスター忙しい。寂しい。 최근 작업에 몰두해 카에데를 소홀히 한 남주. 함께 놀기로 약속하며 화해를 했으나 これスパイダーシルクよね。 그 스파이더 실크는 고우품이라 불리는 특수 소재. 그 덕에 인기 만점이 된 카에데였죠. 楓、僕と遊ぶのは？今忙しい。ですよね。 어쨌든 슬슬 마을을 떠날 채비를 하는 남주. 떠나기 전 방어구를 갖췄고 한 명씩 인사를 드리던 중 それは？あ、バンガが仕留めた角ウサギの内臓。一番美味しいところらしいんだけど、このまま使うと正気や寄生虫の危険があるの。ここじゃ浄化は無理だから捨てるしかなくてね。 그러자 이젠 정화 마법까지 써버리는 미친 남주. 今の魔法、あまり人前で使わない方がいいかも。どうして？光属性魔法って使える人が少ないみたいでね。適性のある人はそれだけで生活できちゃうほどの魔法なの。 따라서 함부로 쓰지 않겠다고 약속했고 떠나기 전 마을을 위해 이것저것 만들어줍니다. 그리고 소개받은 상인과 함께 도시에 가기로 했죠. はじめまして、ボルトンで商会を営んでおりますパペックと申します。匠イルマです。 마지막으로 포션을 마을 사람들에게 선물하는데 지금껏 본 적 없는 최상급의 포션이었죠. 이후엔 옷까지 선물 받으며 마을 사람들과 작별합니다. それからは何事もなく平穏な旅が続いた。そして3日後、初めて来た大きな町は見るもの全てが新鮮だ。 남자의 포션을 보고 거래하고 싶어진 퍼페. 그 포션만 팔아도 단숨에 부자가 될 정도였죠. 翌日、僕と楓は新居に移ってきた。
外壁の修復なんかはおいおいやるとして、まずはあれだな。 남주가 만드는 건 제일 중요한 화장실. 이 세계에 없는 깔끔한 변기를 만듭니다. 그리고 그 변기를 보고 깜짝 놀란 퍼펙. 排泄後に浄化してきれいな水とわずかな無機物に分解する仕組みです。浄化？匠様は光属性魔法の適性が？今の魔法あまり人前で使わない方がいいかも。このことは内密に。承知しました。ところで匠様、これをあと50個いや100個作れませんか？ 상인으로서 남주를 놓칠 수 없었던 퍼펙. 남주를 전면적으로 서포트하기로 약속했고 일손이 필요할 테니 노예와의 계약을 추천했죠. このムーラン商会はボルトンの奴隷商会の中でも最も信頼できるところです。私が当商会の主人ムーランです。こちらは匠イルマ様、奴隷を探しておいでです。説明された奴隷契約の概要は、主は奴隷の一般的な権利、衣食住を保障すること、双方命に関わるような危害を加えてはならない、契約外の行動の強制を禁じる、奴隷は主に関するあらゆる情報を外部に漏らしてはならない。なるほど、僕がイメージしていた奴隷とは違ってる。 노예라는 단어에 거부감이 있었지만 어느 정도 해소되었고 주인장과 함께 어떤 노예가 필요한지 상담. 屋敷管理と護衛兼戦闘、2人をご希望ということですね。 따라서 저택관리에 필요한 노예를 소개하는데 너 대체 얼굴은 왜 붉히냐? その君くらい可愛ければ引く手あまっただろうに。なんで今まで。私できるのは家事全般だけですので。それ以外？ですからそのヨトギとか。それも嫌なんですから。ヨトギ不可ですが。それダメなやつ。 따라서 가사노예 마리아와 계약을 맺었고 두 번째로 필요한 건 전쟁 노예였는데 あいにく今は戦争奴隷がおりません。ソフィアさんがいるじゃないですか。お前が口出しすることではない。でも部屋に戻って支度をしなさい。はい。なんだろう、すごく気になる。 따라서 그 소피아 씨를 만나겠다는 남주. 주인장을 따라가자 그곳에 있는 건 존예 엘프 누나였죠. 地上って。左耳に大きな傷を負っております。右手と左足は動きに支障が。そしてエルフ特有の能力、精霊魔法と属性魔法が封じられています。おそらく呪いがかかっているのでしょう。 따라서 전투 노예로 팔기엔 부적절하다는 것이었지만 왠지 그녀에게 마음이 가는 남주. ちょっと失礼します。何を。 스테이터스를 보자 무지하게 강한 소피아. 부상과 저주만 치료해주면 이만한 매물이 없었죠. 彼女と契約したいのですか。聞いたはずだ。私は戦えない。その原因を何とかすればいいんですよね。イルマ殿、50年以上枷となっている原因をキデは何とかすると。はい。面白い。ソフィアは喜んでイルマ殿にお任せしましょう。ムーラン。ああ、ソフィアさんが生理的に無理とかでしたら正直に言ってください。奴隷に意思確認など必要ないでしょ。 그렇게 계약서를 작성, 마법까지 부여하며 계약이 완료됩니다. ご主人様、末永く置いていただけるように励みます。ご主人様、よろしくお願いします。こちらこそよろしくお願いします。ソフィアさん、マリアさん。 이후엔 카에데아도 인사를 나눴고 무려 1인 1실은 물론 뜨끈한 목욕탕까지. 최고의 안경이었지만 소피아의 표정은 좋지 않았죠. 正直ムーラン様はソフィアさんを絶対手放さないと思ってました。今までどんなに大金を積んだお客様にも首を縦に振らなかったですもん。そのムーラン様が認めたご主人様、優しそうな方でよかったですよね。ソフィアさん。私は紹介でムーランが用意した契約書を少し見たが、ご主人様の欄がほとんど空白だった。出身地や家系までも。空白？そこまで秘匿するというのはよほど特殊な事情があるか、何か不都合があるかだ。何を考えている。 목욕탕에서 나오자 식사를 준비한 남주. これは。ああ、夕食。私のお仕事。それをご主人様が全部。私だって服を着た便器。いえ、それ以下の存在です。今日はほら
からマリアには明日からお願いするから。 거기다 식사를 같이 하는 건 물론 계속된 존댓말까지 그런 거가 계속 신경 쓰이는 소피아였죠. 다음날 교회에 찾아가 여신에게 기도하는데 おいさたくみくんノル様なんで。お祈りしてくれたのでサクッとご招待。サクッとって。 그렇게 잉여신과 대화를 실컷 나눴고 상해 방문에 어느 물건을 받아옵니다. ただいま。おかえりなさい。たくみ様大丈夫ですか？大丈夫。アイテムボックスに。僕はちょっと工房にこもるから夕食は3人で済ませてね。わかりました。さっきの包み魔力奉仕だ。何を隠した？ 공방을 훔쳐보자 음흉한 표정으로 뭔가를 제조하는 남주. 거기다 자해까지 하는 수상한 행동을 보였으니 やばいよねこれ。でもやらなくちゃね。でもマリアもひどいよな。ソフィマリアに何をするつもりだ。私が。ア。ソフィア。 극도의 피로로 뻗어버린 소피아. 그건 저주로 인한 영향이었죠. なんとか治った。よし。 그러자 준비되었다는 듯 엑스트라일을 선보이는 남주. 괴주장 마냥 부상당했던 귀가 치료되었고 저주까지 해제되었죠. 痛みは体辛くないですか？いや、むしろ体は軽く感じる。私はどうしてここに？たくみ様が運んでくださいました。逃げろマリア。あの男はお前が考えているようなやつではない。私が考えている以上の方でした。何を？全部治ったんです。本当によかった。まさか治った？ 대체 어떻게 된 건지 남주를 찾아온 소피아. ちゃんと説明するね。ソフィアの呪いを自分が解くには光属性魔法のレベルがあと一つ足りなかったこと。あの瓶の液体はパペックさんに取り寄せてもらった猛毒のネヌムソウから抽出したもので、それをレベル上げのため傷に塗りつけてヒーローを繰り返していたこと。さっきソフィアの怪我を治癒した時にレベルが上がりエクストラヒーローを使えるようになったことを説明した。マリアをひどいと言ったのは？ああ、彼女僕がまとめておいた薬草をゴミだと思って捨てちゃったんだよね。 대체 왜 그렇게까지 하는지 이해되지 않는 그녀였지만 言ったじゃないか、なんとかするって。 그 믿음직스러운 말에 충성을 맹세합니다.